40년 전통의 홍천뚝배기가 동인점에 새롭게 오픈하였습니다. 고풍스러운 주택을 한국의 멋을 살려 내부도 쾌적하고 멋스러운 분위기에서 깔끔히 즐길 수 있으며 본점보다 맛도 훨씬 맛있고 본점 꽃배기 향으로 내어주시는데 국내산 돼지등뼈로 부드럽고 맛깔집니다. 사이드 편육은 쫄깃한 식감과 무침에까지 양념이 잘 배어있어 소주 한 잔 기울이기도 최고죠. 더 깔끔하고 맛깔진 홍천뚝배기 동인점 추천드립니다.